นี่คือน้ำตกภูบ้านอ่างพี่น้อง น้ำตกภูบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย หรือว่าวัดยาคูเบี้ยนแหละนี่ น้ำตกนี่อยู่ด้านหลังของวัดยาคูเบี้ยนบ้านอ่างนะ ฝนตกหย่าหลายมื้อแล้วพี่น้อง น้ำก็ยังไหลอยู่เลย หลายมื้อแล้วฝนหย่า แต่ว่าน้ำมันยังไหลบ่ถอยอยู่เด้นี่ แต่แม่นแนว มีปลากะเห็นหัวกะโตพู้นแล้วนี่ น้ำมันใส ใสปานน้ำตาดูได้ เขาเว้า นึกว่าใสปานน้ำตา มันใสคักใสแน่ช่วงนี้ แม่นมาช่วงฝนตกใหม่นี่ ปลามันสิขึ้นมาได้นี่ ฝนตกใหม่ๆ นี่ หม่องบริเวณนี่ปลามันสิขึ้นมา มาท่อได้ เอาแหมาตึกได้เลย มันสิขึ้นมาได้ช่วงฝนตกใหม่ๆ ฝนตกหย่าแล้วมันลงพี่น้องนี่ มันหลั่งลงได้ ฝนตกหย่าแล้ว อันปลาหน้าหมอง อยู่บริเวณอ่างเก็บน้ำห้วยหินตาดบ้านนาอ่าง มันขึ้นมา มันสิเห็นมาได้ปลา เห็นกะโตเลยล่ะ เพราะว่าน้ำมันใสพี่น้อง น้ำไหลมาแต่ภู น้ำมันใสได้ มื้อนี้มีภารกิจ มาหาเห็ดหน้าหมอง เขาเห็ดหน้าหมองออกแต่ภูบ้านอ่าง ก็เลยมาพ้อน้ำตก ฝนหย่าแล้วยังไหลอยู่บ่หย่า ก็เลยเอาภาพน้ำตก แต่บ้านอ่างมาให้เบิ่งมาชม นี่คือน้ำตกภูเขาบ้านอ่างแหละ ผู้ข้าผาทองคำผสมมื้อนี้ มาบริเวณวัดยาคูเบี้ยนเด้ นี่คือน้ำตกวัดยาคูเบี้ยน บ้านนาอ่างแหละนี่ แต่ว่ามันบ่มีปลาพี่น้องมื้อนี้ ฝนบ่ตกเฮิงแล้วก็บ่มีปลาแล้ว คันมีปลาก็สิเห็นกะโตเพิ่นเลยล่ะนี่ เนื่องจากน้ำมันใส น้ำโตนมาแต่ภูเด้ นี่คือน้ำออกบ่อในหินพี่น้อง มันออกบ่อได้ นี่ฝนบ่ได้ตกหลายมื้อแล้ว ถ้าฝนตกนี่น้ำมันสิหลายเท่าใด แล้วก็สิเห็นปลาแล่นเป็นหมู่ได้ขึ้นมานี่ พอน้ำแห้งเพิ่นก็ลง แต่มื้อนี้มาช่วงน้ำแห้งฝนหย่าแล้วพี่น้อง น้ำแห้งฝนหย่าแล้ว อันนี้ก็เป็นถ้ำ เป็นถ้ำได้หม่องหนึ่ง ธรรมชาติสร้างมาสวยงามพี่น้อง เบิ่งแล้วก็ได้ น้ำตกอันหลังวัดยาคูเบี้ยน มีหลายหม่องได้พี่น้อง น้ำตกหลังวัดยาคูเบี้ยนนี่ มีน้ำตกหน้าผาก็มีได้ ถ้ำก็มี หม่องนั้นสองถ้ำน่ะน้ำบ่แห้งเทื่อได้ ฝนบ่ตกก็น้ำก็บ่แห้งหลายตลอดได้บริเวณนี้ ถ้ำมัน หน้าผากลางห้วยวัดยาคูเบี้ยนนี่ หม่องนี้คืออยู่ด้านเทิงของวัดยาคูเบี้ยนบ้านอ่างแล้วนี่ น้ำก็ไหลอยู่บ่หย่าได้น้ำ บอกว่าเป็นน้ำตกหม่องหนึ่งสวยงามใน อยู่บริเวณวัดยาคูเบี้ยนบ้านอ่าง น้ำมันออกบ่อทางเทิงไปพี่น้องเนาะ ออกบ่อ มันจะมีหม่องออกบ่อทางเทิงได้ พอฝนตกแล้วน้ำก็สิออกบ่อตลอดอันนี้ อยู่ทางเทิงของวัดยาคูเบี้ยน เป็นน้ำตกสวยงามหม่องหนึ่งพี่น้องนี่ บางคนก็อาจสิบ่จักได้ว่าวัดยาคูเบี้ยนนี่มีน้ำตกสวยงามนะ พระลานหินคักหม่องนี้ ถ้ามันมีปลาก็เห็นปลาเลยล่ะพี่น้องนี่ ลอย เนื่องจากน้ำมันใสเด้ น้ำมันใส น้ำมันโตลงมา เห็นปลาคู่โตพุ้นละ ทุกระเบียบนิ้ว อยู่หลังวัดยาคูเบี้ยน สิเป็นห้วยพะลานหินไปเรื่อยๆ พี่น้อง พู้น เทิงฮอดเทิงบ่ได้ สิเป็นห้วยพะลานหินขึ้นเทิงบ่ได้นี่ เลาะไปก็เห็นเรื่อยๆ น้ำตกอันนี้ สิบ่มีดินเนี่ย มีแต่พะลานหินมันนี่แหละ มื้อนี้ปานคำพาชมพามาเที่ยวภูเขาป่าไม้ ภูบ่าด่าง ตำบลนาตาลนะ ย่างก็ได้ค่อยย่างได้ ยังพลาดพี่น้อง กันสิพลาดได้ อันนี้ ย่างในพะลานหิน ย่างไวก็บ่ได้ ยังพลาด ปลาบ่มีมื้อนี้ บ่มีปลา มีแต่น้ำไหลใสจริงๆ ถ้าไม่มีปลาก็เห็นกระตูไปแล้วนี่